హాయ్ ఫ్రెండ్స్, ఇవాళైతే నేను హ్యాండ్ బ్యాగ్స్, స్లింగ్ బ్యాగ్స్ తెచ్చేసానండి. ఒక్కొక్కటి కూడా క్వాలిటీ, కలర్ సూపర్ అండి. అసలు చాలా బాగున్నాయి ఫ్రెండ్స్. ఇవన్నీ కూడా నేను వీటన్ని డీటెయిల్స్తో ఒక లాంగ్ వీడియో చేస్తున్నానండి. ఆ లాంగ్ వీడియో ఈ షార్ట్ వీడియో కింద పిన్అప్ చేస్తాను. తప్పకుండా మీరు చెక్అవుట్ చేసేసేయండి. మీకు నచ్చిన హ్యాండ్ బ్యాగ్ని మీరు హ్యాపీగా ఈజీగా పర్చేస్ చేసుకోవచ్చు. కలెక్షన్ అంతా చాలా బాగుందండి. అసలు మిస్ చేసుకోకండి. సూపర్ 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 కలెక్షన్. మంచి రీజనబుల్ ప్రైజెస్లో వచ్చేస్తున్నాయి. Thanks for the watching video. Bye.